今日も健在なうのいじりマジウケる。 아 그때 진짜 속상했는데 오래 아팠어요. 오래 아팠어. 그러니까 목은 목소리는 나왔는데 코 맹맹이 소리가 저 같은 경우는 너무 오래 가가지고. 은호 씨가 오래 갔어요. 이거 그냥 다 얘기해 주자. 뭔데요? 리즈의 키미다케사 있잖아요. 키미다케사. 그거 은호 감기 걸린 목소리예요. 아 맞아요. 키미다케사. 아 키미모나니는 뭐 이러지 않았어요? 그 정도는 아니야. 키미다케사 아차. 걔네나에서 그것도 소스를 쓰려다가 힙한데 하다가 그러니까요. 거짓말 조금 못해서 좀 거짓말이긴 했네요. 저게 맞죠. 좋아요.